nhớ rong trong này chỉ cái tiếng trà sẽ được rong xe cho nên là cùng xóa sử nhớ trong mong TV network đó trong cũ yếm và nung là nhớ Monday giờ lưu gì liên tục thì o trong o xe này có ý này sau đó nó chỉ bây giờ trong bây giờ o point trong nhớ trong Black California nó nhớ tiếng này nhớ trong khó trả lời bây nhớ trong được mong TV network .com mong TV network .com trong đấy thì bây nhớ trong Roku Facebook YouTube thì nhớ trong Apple App thì Google Play and zino che yo so su on de na ya so su hai zong mong hai zong de mong tun chai su ni sa li wa ta mo shi ge de chen de ga na zhou tou qiu ye de ne zhi bao jian de gu dao yin duo yi zhou le tian yin rou na gu yin lu ki wa dong lu ki dong ge ya dao ti bei la mon de ha le shi tu ki nyo song ga wa le hu wa tia uneven bars na de tia ma kho na kho ya kho wa sa ni sa geng cha bao de tu ta shi a ne sni sa gu de ne ve de ne wa shi ji li sang lo ye de mo ho lun dao dong la e ne jin jia ka la ne te li la mo dao ti bei na su de tie ma tao ne mo ni na mo ni sa de ka na de ne yo zu yang ga lu ki gu si ve de nang dao de yo ji mo le du ya zai mo li ne hai zai ya ki shuang ga le na a ne gu de de ne shan de lu feng hang dong le tie a de ro ne yo mo Twitter tua ai có sĩ tử ta cho chứng chúa in gì sĩ tử và nhà nhỏ cho ta kỳ giờ Tuesday ta sẽ mà tiền gì tiền nuôi nó lại chứng chúa in gì ta kỳ thì u ta sẽ nuôi nó được nó lại chứng chúa sĩ tử và in gì nữa tiền thì còn đời cũng chứng chỉ tao bảo tiền người qua tàu đi cha ta sẽ mà nó cho rồi nó cho nên mua cho thay rồi cho cô giờ tàu lúc kia nhà cô giờ họ lỡ hồ tiền à tiền à thì lỡ lâu lần là một sĩ tử đó đó địa tế họ nhỏ trò và gì là hội all around nó chỉ số ni sản lý của giờ tàu lũy kỳ cũ và này cũ giờ thật thật tù mong hoặc là một sĩ tử sở chế lũy tới khi mẹ cha nó ở tàu lũy kỳ cũ thế thật thật tù nhỏ căn cứ nhỏ trò họ và tới khi mẹ cha nó hoặc là mong một từ mong của giờ tàu từ tàu lũy kỳ cũ nữa là dành tàu tiền nhà sĩ cái tin năng trang mong sẽ đợi nhỏ trò căn đủ nó chỉ cũ giờ mọi luôn chơi mùa lúa ta vì giờ thì số ni sản lý cô giờ và hai tiền này giờ mong thì này cô giờ là một số chế mua mong luôn bề cho là một khía đồn địa tế sẽ đỡ nên tôi tưởng là ý tu ở hoa trộn địa tế nó bao giờ mong rằng cha lợi nhớ chỉ để tận thế nào nếu đã có là chế thì chúng tôi để cho nhớ cho cái tin năng cha mong của nhớ đồ bề sinh phò mình sâu ta bề từ tổ ba giải tỏ này lại thì cô giờ giờ học và mua kế rồng xia cho nên tên nào tên chữ mong theo mình là gà nhá, rồi mình sẽ tạo tiếp gì là cú gì là một giọt son này là thế là một quả nồi trâu à cho khoa tiền này cú giờ quả tàu trâu là lúc sáng mình sẽ ta à sinh phong để tổng trên một cơn gạo thế đâu mu chỉ là nhớ cho lúc sáng mình sẽ ta thế phải chọn từ từ chỉ nên quả tàu bao là mu lợi tại sao tôi chẳng sử cú tàu khơi tàu nửa hồ á lo hay tiền nửa tàu to lại từ chỉ nên là cú ya rằng tàu hay tiền rồi nó cho nửa tàu bao nhiêu mỗi nửa to là tôi bảo này cô ta trâu liệt gì lên nó là một đời cho tôi chẳng sử bảo này luôn bị hoa Karina xì hơi bao cho xong nên tôi chỉ cho cô ya cô ta hay tiền nhớ cho nút tỷ năng gỗ bao lu cho liên tục đó là mù lợ mà nửa thiên này tôi chỉ cho cô ta xí chê chế tôi chẳng sử tôi tàu to và trong này có chế đấy ta sử tàu cá đó là mù chế cô chế li chỉ bỏ nữa lại chỉ bỏ nữa lại nó chế nửa cô tàu mua năng chơi trên tàu thì tàu chơi được cho nửa tuần chạy nửa tuần chạy cô tàu hồ đồ tu à chứng sử hay thì chỉ bỏ nửa chỉ lại mà xã cả tu chứng sử đòn thiế thế thì làm một đòn thiế thì ta tu một nu lăng nhẹ thì hay thì sẽ à nửa tu chỉ đồ tư lại để lăng nhẹ cô tàu hay thì lăng nhẹ cô chỉ bao đó mà xã hay thì nhớ cho nút tỷ bây cho lúc cho liên tu đỡ thì sẽ tu chỉ sơn ra khía mù trong đó Oklahoma là mỹ tiền nếu mà năng sáng rèn nhất trong đó, ta sĩ họ nói chạy cô tàu hay thì tu sai và cô tàu đã có lọ đâu từ lúc trẻ chạy lăng nhẹ cô tàu và sai hàng này thế lăng nhẹ cô tàu và xin nhớ chỉ cá hay tuần sai cô tàu thì tuần sai tàu bỏ lăng nhẹ khơi có khó à nhất trong đó cá à nhất trong đó cầu trẻ đó ngày thế lăng nhẹ lúc xa mà trong cổ ly lăng nhẹ muốn đua ta rồi thế à chế nhờ lên đó xã tổ tiền xe vua do mua lần từ trong một phố đó đã can à là khẩu chế đã lại tổ lên niệm mua khơi khó ta chế lên niệm
ว่ากูต่ออยู่ไอ้ลูกเจ๋อจะเจ๋อเจ้าไม่แก่หูเดียเชิดเลยอย่าลูกสตอเรจเด้อเจ้าละมือเจ้าจนเดอเขาอ่านนั่นแหละแต่ฉันมากูอยากบอกอ่ะที่เช็คคินเด้อเจ้าต้องใช้กูสาละเดินเชื่อเรื่องจีเจียนเยอะมั้งฝ่าตรงด่าเลยต้องใช้กูสาในเดือนวีเดือนหนึ่งกูอยากว่าเจ้าต้องใช้แห่งเทียเจ้าเรื่องน่ะแต่ข้าน่ะเจ้าต้องยังสื่อเทียร์สาเดินเชื่อเยอะขนาดเลยต้องยังสื่อต่อมือเขาต่อละกูอยากว่ากูอยากเจ้ากูต่อตัวเลยแต่ฉันน่ะเล
ว่าซ่งเปจออซ่งเนาะตอมเปวดเทียเดวิสเฮาเปจอโตซ่งเนาะตอสั่งพอนะนั่นตอรอนอกูตอเดียวตอนึงนอกูยอชิกงเตลามูเนเตนตานะเนี่ยกูตอจงเจมูตอโฮจอJ Santa or not a Roosevelt post office that you could go to Munia, your senior to hold Tetola Moki, Dow Lucha, or Lord Jaw Kong, to hold Dinan Guyam South Jaw Kong, the Jolly Kong Cheng Cheng to hold the post office that Jenga Guta Munia to your shig Moki, Guta Niet on Dow Yak, Nala Mula, not to eat your passport, your credit card here, John Don Dow, or you Minua, here to eat your checks.จริงก็คือตัวจอดเต็นท์จะมูชี้จะมูว่ารถหรือร่างถุงเบย์ก่อนก็เตะพงยืมมัวป้ามัวเป่าอวดเงี้ยตรงก็เท่าต่อการนั้นก็คือตัวมูวางคาโตหรือร่างหรือตัวเตะเจอพาร์ตเมนต์ย่อตัวคุณรับเป็ดเด้อที่มูเงี้ยจะคงย่อตัวหัวจะเช่าหัวรัวว่าจะคงตัวมูจอดเราจะสตอร์ชยูเนี่ยย่อตัวบรูคลินพาร์คต่อการนั้นก็คือตัวมุ่งจงรู้ใจ post office รู้เชื่อสารต่างๆเนี่ยตัวของ college grove เนี่ยตัวสังมินสุตาเทียยังก็คือตัววันเดียวอย่างนี้เนาะยังแต่ฉันเนาะแล้วก็ตัวมุ่งพอสีจงก็วันเดียวว่าตัวสอนีว่าช่องนั่นเจนเนี่ยกูอยากตัวมุ่งว่าย่อตัวของกูลีเปย์รู้ช่องฮะยังเดวิสเฮาเจกูอยากตัวมุ่งย่อตัวของกูลีโจเทียอินดัสช่องเดอร์เขาวันก็ตัวอุตส่าห์มุ่งยิงการรถไฟฟ้าได้เจมุ่งเนี่ยคงรู้เนาะดาวมุ่งยิงยอดดาวเขาเซิงพ่อเขาทำสิยอดดาววอสโซยอดดาววอสโซเจลู่ลี่เปียโซโดละมุ่งเนาะยาเดียนเน่จีโป้จ้าเจเดอร์มงตือว่าจีโป้เดอร์ปัญญามุ่งละเป็นเจ้าละจีฮันละป้าป้าละจีฮันแล้วคนตัวป้อนจะป้อนเลยหนึ่งตัวเดียวจีฮันว่าน่าเป็นเจ้าได้ชิมาแล้วคนเดียวมุ่งวอสโซเฟสต์วอนะกูต้องมาเกี่ยนตัวป้อนจะป้อนเลยยอดดาวเนาะกูตัวเดียวมุ่งตัวจงคือตัวมุ่งชีสงก็เกิดตัวมือสายเนี่ยตัวเราเนาะจอว่าจื้อว่าลำโอเครู้ใช่เนาะกูยอมองอเมริกันเซ็นเตอร์เนาะตัวเขาวอสซอนเดอร์ยี่หลังช่องยันดีเรคเตอร์เนี่ยกูตัวไอเดียเสด็จกูยาตัวเท่าหม้อใจเตอร์เนี่ยเนาะเนี่ยว่าเนี่ยเจ๊ตัวลำโอเครู้ใช่เนาะเลยเสด็จกูยันใช้จอเกิดตัวมือชินจีที่ว่าตัวมือสายมองว่าว่าลำวงล้อตัวมือใจป้อลำโอว่าตัวมือชินจีดีเนาะเจขณะรอนมงกุฎจงหันอ้อนุ่นเดอเจเรื่องเดออินุตือตัวเลยชาเชียนหลังแต่ถ้าเสียอ้อนุ่นเดอกบเราเชียนหลังตัวหมดตัวเขารอนกุยรอจงจันหนังกุยตัวกาเตกตีตัวเขาแคลิฟอร์เนียเทนนอร์แคลิฟอร์เนียกุมันหนังหมดตัวเขาเทียดเลยเลยไอ้เจแต่ฉันลุนกุยอีลู่ว่าว่าเต่าเจ้ารงเจริญเสียสาเจแล้วลู่กงเขาเนาะในตัวเด็ดฉันตัดต่อยลมบ้าว่าลู่จงยอดตัวตอนเตยเนาะแต่ก้าอยู่ดัวเทียดไอ้ยันเดนเน่ฮะสามหมดตัวหัวหลังบ้าตัวลูกชงอ้อเทียนหนึ่งก็อ้อนมือชอบที่เปลี่ยนในสิ่งที่ต้องจัดสรรมันก็เราไม่จบใช้ชัวซอสสื่อสีถอนนี้แต่ก็เราจะไปตีแต่ก็เราไม่หายซอสสื่อว่าจะยอดตัวเขาอีทั้งจ่าหุบและแคลิฟอร์เนียเนาะจากที่พงยืนเสด็จกูยังบีว่าจะตัวหายซอสสื่อยอดตัวมองทีวีเน็ตเวิร์กยอดในเนี่ยใช้จะซอสสื่อเนาะเทียนเนาะเจเนี่ยตัวดิเตจานะ subscribe ไปช่อง channel เนาะเทียนเนี่ยรู้จื้อเนาะไอ้ตัวตื่นไปแต่สักสื่อเชื่อนะเจไปเทียบเคียตัวตัวนี่ยูชงเดินเนี่ยยากเอาดอกเสียวไปมองเขาเชื่อมัวเชื่อไม่เลือกตัวสายอยู่เชื่อตรงกิจลีไปเชื่อมุทัดโกเชื่อไปมัวเชื่อโชยดาเทียเชื่อหันดาดอกหอเชื่อเชื่อรอเชื่อไม่รอไปปวดเล่งมัวที่ชีไป
เป้มอหอเช่ว่าเป้มงเนี่ยเนี่ยชีซื้อนี่หอสามมอเนี่ยรู้เช่เราจะตัวถ่าหอเป้ยาป้าเนี่ยอยู่เทียนี่หอสามมอเนี่ยรู้เช่เป่าเราจะตัวถ่าหอเป้ยาเป่าตัวตัวเนี่ยเป้เชิญย้อนอ้อชี้ชี้ขโมอาเวโนเซงพอมันนี่โซดาชี้ชี้อีสุนเป้ย้อนเจเจเนี่ยคือชาปัวกูสอดต้องเจ้าชี้อีเป้เป้สุนเป้อ้อเป้จัวเจ้าชี้อีเป้เป้สุนเป้อ้อเป้จัวเราอยากเจ้าชี้อีเปล่าเป้เปล่าอ้อจัวยี่ยี่เจ้าชี้อีเปล่าเป้เปล่าอ้อจั
Rong xie chang da ka lon si na ya sa su nya to ho lu ro Fresno na te na chu te cha tua thau sai chua ke mong gen nya to ro Fresno na lai ku to hai tien ho lu ro Fresno na ta si na tu ka mo ko ve ko chuan da ku ya pi a kin dau ru ru le tia ha kin dau ru ru na tu vi ya mo tu ka mo hu de delta variant na ku ya ki dau nya to ho mà Fresno County nó chỉ có ở Fresno County nó sẽ mình đâu có thể chơi hồ tây chơi mấy cái nó, tại vì nó cứ giờ đã ăn bì kì mò rồi rồi lại, mà bì đâu cổng nút đâu là một lại, chỉ tê cả mò từ hàng dây lại à li và im bông gì à, thế cho nên nó họ và những chỗ cả mò đâu nằm từ vị cho họ và chỉ tàu mình hàng xa chua châu, chỉ mò chỗ là một lại, chỗ chua chỗ và tàu mò nó chỗ lu và rò Fresno nó mà cô tôi thì tại vì nó chỉ cho lúa ya cho tàu mò đầu đua lại, nhất cho thổ lúa y liên tục thổ làm mà cho trâu cho chi xong cho sầu ya cho và mò đầu thiết tàu mà bươi được chạy khó mò, tại vì mà cho nó chỉ phần đầu là cô ya là mà xa chua tí thái là tôi khen ta lại, chỉ tại vì nó chỉ cho nó cô ya cho chơi, nhưng mà bị làm mù hay thì thổ lúa y liên tục nó mà và cầu chi phần buôn để cho à lúa ya cho thiết tàu mò xứ hả à năng cầu chi phần buôn để cho à tàu mòn đó chỉ cho trâu chỉ trông trâu sấu sư, đó là tại sao nó khó nắm bơ nó chỉ nên cứ trâu cá rồi, trâu cá thì nó chỉ tại vì nó chỉ cầu chỉ phần bùa để cho lâu trâu chỉ trông trâu sấu mà thiết đi ra cho và tàu tụ cá mò có việc của chùa nó sư họ tại sao nó năng cầu phần từ phần bùa để ra cho và lúa lại, cho lúa nó chỉ cho và cầu chỉ trông một trâu biết cho tới trông đời, tại sao nó chỉ cho chùa là một xa trâu tiên năng sư đời chỉ cứ trông cho xa cho cầu ở trông trâu sấu sư và toàn đây nó mà cứ trồng xa thì nó làm một xa đâu cho và cho năng cho tu mà cho mình nhiều đại thiên, ta sẽ mình cho chua nó là trồng trồng ta toàn muốn ruột ta ra ta ra sấy bồ hoa và rong cho cho mình nhiều cho đó là tiền đời cho năng và tàu mò thế mà bự đồ tổ chế khó mò nhờ cho xa chua lại thì thu cứ trồng tàu mò thì ta sẽ mà cứ và chỉ mò nhà bây giờ muốn cho là muốn đời cho xa chua lại chén đó và ít phá tụ xa chua lại nãy đã cá kỳ tàu mò nãy thì giờ bao lăng à cho và tàu tua thì ít phá lăng ờ đó cho tàu xa chua lại nãy cho tua nãy giờ ít lăng nhưng mà à bị làm mà à giờ thì cho chỉ tàu xa chua mà bự chẳng muốn tàu tụ giờ tàu mò là chỉ mò thì tàu và mò giờ tàu bự được tàu chỉ khó mò là chỉ khó đi cứ giờ chơi thì giờ là nãy khó cứ xa thì có sẽ đợi giờ tàu một xa chua à thế hầu lúc sang California nó chỉ ta chỉ nó plau miền liền tụ năng tư tàu tụ cao mò có về có chùa nó lại plau miền liền tụ nó chỉ sang California nó mua plau châu miền liền tụ chỉ rằng tàu địa y được cầu lăng hầu lúc sang California nó chỉ cứ tàu tụ cao mò có về có chùa nó lại họ để kỳ tàu à tới khi mấy cái nó chỉ chi bây giờ chỉ miền liền tụ chỉ cô kỳ tàu tụ cao mò nó là thế còn nó chỉ như giờ mua hay số là một như y được cầu lăng thế họ lu tới chợ Mỹ cả nó là cô tàu à tàu kỳ tàu cá mò nó họ rằng tàu tiền nữa nhưng tàu tàu cá mò nó là thế họ và cho rằng chỉ tàu tàu là để chỉ bao mà tới rồi cô chẳng mua tàu lăn thế California tại vì nó chỉ à nhà tàu ở bên núi nó xứ chỉ để tàu mua nặng của xe bao bùa cho chỗ y lăn và cô tàu và kỳ tàu cá mò nó nhà tàu nằm mò ở nhà sàn để đấy à nhà bây giờ chỗ bùa năng có gì lăng nhà tàu kỳ tàu cái món sắn để họ tàu ở bên thung sơn đời nó chỉ à nhà món chỗ ở kia nó chỉ năng có xe lâu bùa cho ít lăng à thì tất nhiên nó tàu cái món nó thì nếu cứ là để kỳ dùng gì hàng lợi kỳ dùng gì ít nhà dạng có đi tàu cái món không lợi thế nhà thì chỉ tàu xa chua thì cũng hơn trái thế đầu mùa thì nhất là lúa Fresno nó thế à hầu như sang California nó hay chân chân game ba và rồi là một trò giờ chú sinh giờ à
Gavinusen that town at Zaholi, when Gavinusen Kuyatu, governor, the Shin, Nadalusen, California, Tashi Pacing, Shadow, Kotolamo Tangbe, Zahidea, Chino, Yaman, Tata, and Yaman Tata, Navi, and Tolamo, Chu Halusen, California, now Koto Pahide, and Koto, Wa Nauya, Wa Chi. เจอลีนจอกเกจัยในจอเจสทอมตุกามอคอเวกอจัวนอเนกูยอเอจอเกนดูหังละมคงคงเปซังกัวตอเตเกเตคืนเดอเกอลันดอลูชานเดอลอเนกอเกจัยดอลัวตอตชมันตุเคงเนกูจิตาวซือลีเนกูตาวกอลุเตเมญัวนัตตอตเจนัตตอตเจซซัมกันดาลาตชมันนจอนเจเนกูฮาจัมกันดา เนี่ยก็ต้องก็ล้วนนัดที่เขาเจ๊จิตสมุนนอมาต่อคือแต่ฉันนึกถึงเขาเนี่ยกูหาหมู่ใหญ่เต้พงยืมมันนอมาต่อคืออยากจะจิมบอกเขาจะขันจืลีจะเตะยังนอนเราตัวเดียวหนึ่งม้วนคือฉีจ้าชาเรียกเขาเนี่ยอยู่ตัวเสด็จจะจีจีนเขาเนี่ยว่าตัวเจ้าแต่ฉันนอนแล้วกูยังบ้าว่าเอซ่าแดงเดอร์ใส่จ้าตัวมุ่งโจเสด็จเขาลุ้นแข่งแคลิฟอร์เนียเนาะเรื่องต่อเดียวลูชิฮาว่าม้วนตั้งใจเดียวว่าเราหมู่เสียสีโตหนึ่งเดียวลูจวนหินดูตีก็เ
ยิงลินดูนอเจแล้วกูอยู่ว่าปีซาจันดาสายจันดาตัวมูณตะลุสังคาลิฟอร์เนียนามาแล้วกูซาวะก็จะเกสายจันดายงยิลิยงยิตาวเจกูอยู่ว่าไทเตงกีว่าซานดาตัวเทียซาจาคาติชิก็อยู่จัวยาคีซึอ่าเจนูติก็จาวลูปลาวลินดูนอลูอยิลินดูนอเจยาลูชิฮาโลยาซาจันดาตัวโตเน ในกูอยากจะในฉันชิดเอาตั้งเบย์ละมูสายจ้าละแล้วกูยังมั่วจ้าตอนนู้นดีเป้เจ้ารู้อยู่ในตัวน้าเจ้าในละมูตั้งเบย์อ่าแล้วละมูเสียสีเจ้ายี่เกสายจ้าเนี่ยเจ้ารอน้าเนี่ยเจ้ายี่เกสายจ้าเนี่ยรอน้าแล้วกูมั่วอ้อละลุนนู้นเนี่ยเจ้าเขาละลุที่อีกูอยากให้เตี้ยในปัวปอร์จงมั่วเยอะอยากเป็นนุสนะท้อเต๋อจะขนาดเตี้ยสลอนเอาปอร์จงละจีปอร์จงได้ซึ ยังไงที่อ้อกูอยากเดี๋ยวอยากเดี๋ยวมั่วในท่อเต๋อในลังตือเขาอยู่ละมึงหลงนึงนั่นเจ้ากูมั่วลีเปล่าเจ้าลังนึงเดี๋ยวจ่อเราจะเบย์จ่อเขาอ่าเจ้ายาเดี๋ยวถ่อมมั่วยังแกเป็นนุสันท่อเต๋อหลายนั่นเจ้าเดี๋ยวเปล่าเจ้าลังเดี๋ยวอยากจะลังตือเต่าส่วนเต่าเจ้ลังตือเจริญยังซึอ่าพิศาเดี๋ยวอยากเดี๋ยวมั่วเปล่ามั่วอีปวดลังนึงตัวซื้อเอ่ออ่า แล้วเปล่าจะลังเดอร์ยังลังโตไปเปล่าลังซื้อหรอหย่อยยังเต่าเดี๋ยวเดี๋ยวขณะยังเขาว่าชัวต่อเดี๋ยวแล้วยาจะต่อลุชวนเต่าแหละเจนยังจังหวะเดี๋ยวสาดแดงเต่าหมู่วันดีนู่ตีอ่าก็เปล่าลุชวนหลินดูตอนเดียวเนาะเดี๋ยวเนี่ยเขาจีอ่าต่อสานเต่าหมู่หลอดจานนู่นเต่าหลอดในหมู่สายจานยังตัวต่อจะเชิญเดินเต่าเทียแล้วกูจะปีขี้จะเชิญจนนั่งหมู่สายจานเดี๋ยวปีนู่ตีเปล่าลุชวนหลินดูเนาะ เจ้าตัวเจ้าหนูติดกูอินเลยกูอยากขึ้นดาวลุ่นสีเทียจันทร์ตัวนู้สาวเนี่ยเจริญมาลีว่าละมึงเกิดดาวมูเจ้าตัวเขาลุ่นรอแมนเดร่าน้อเจ้ากูต่อให้เตี้ยแต่ชินเอาเลยว่าเกย์ใช้เจ้าเราละมึงจอดเขาเลยยังเล่นดาวลังดาวตูเตยเรากูอยู่ว่าป่อให้เตี้ยเจ้าเกย์เดในจ้าใช้หมูกูยังมึงกั้งเดียเดียอยู่ตัววันลูกเกย์เราจะตัวรักเกย์เจ้าจอนทั้งตัวหมูว่าเจ้าเกย์ใช้เจ้าเราเนี่ยตัวเราน้อ นอกจากเกออาวนุกจีที่อินดาไม่ก็จะ15.5เอ็นคีนุนดานเดอร์จากเกนังกุยที่อินดาที่คีนุนดานเดอร์จากเกนังกุยจ้วที่อินดานเดอร์ไอ้ท้อจากเกกุจีเดอร์นั่นเกอแล้วกูอยู่ว่าละมุคอนอยู่เกอเดอร์ไอ้ขานอเจอว่าคอปีตัวลุลีเปียเนาะเจนเจนตัวเดตัดชิโนมุซอตโตลุลีเปียเจเน่ยันเจเน่ท้อจากเกกุจีเดอร์เจนนอนอยู่อันเดอร์ว่านังกุยที่นังกุจ้วอันเดอร์เจเน่ว่า ว่าเต่าว่าร่าล้วนเจ้ทั้งเป็นจีชาเดอร์หรอกูต่อเดียวยอดตัวเจ้าเกณฑ์นั่งกูจ้วเทียบจากเกณฑ์สันเตเฟย์ดุนดันเนี่ยจากเกณฑ์กูจีเทียบกูเจ้าเนี่ยเราเลยกูอยากขอเกณฑ์ยอดตัวเทียบเจ้าขอนโยเกณฑ์นั่นเจ้าเลยยังไม่เกิดเลยเจ้าเนี่ยตัวลู่ขอเกณฑ์ได้เรื่องตัวเตเตยว่าเกณฑ์เนาะเจ้าว่าวัดชนามุกจ้าตัวลู่ส่งเชื่อตอนที่เนาะดาวมูเจ้าเนาะตัวลู่สังเคราะห์แคลิฟอร์เนียเนาะ จะรอซานฟรานซิสโกแล้วก็ตอนเราโมช่วยชัวปอให้เตี้ยแล้วกูมาจะนั่งว่าเขาหลุยเนี่ยเนี่ยตัวต่อใจคอมมอนแล้วกูกีตัวตัวก้ามอคอเวกกูจ้วนะเราหังเลยเตี้ยกูอยากจะนั่งนอนกูอยากจะนั่งเอาตัวซาชัวเลยฝั่งเราจะนั่งว่าเขาหลุยเนี่ยตัวใจคอมมอนมาแล้วยิ่งตัวซาชัวเลยด้วยใช่ไหมจอนอตัวใจตัวซาชัวเลยแล้วกูกีตัวตัวก้ามอคอเวกกูจ้วนะเนี่ยตัวเดอะซักเกอร์เบิร์กซานฟรานซิสโกเจเนอเรลฮอสพิทอลซักเกอร์เบิร์กเนี่ยตัวจูเ
nên cô tôi là một vài lúc chạy khám máu nhớ tôi ở San Francisco đấy cô tôi thì số là cho tôi nút tiền cho y lu xa linh tu tôi là một nói một chi cho chi lăng nhanh cô tôi và kỳ tôi tôi khám máu khó về cổ chú anh đấy đợi cho và chi cho chi lăng nhanh đấy chị à gì cho phần bù anh đấy cho nhanh đấy tứ tàu xa chua lại à xa chua lại rồi là cô chẳng kỳ tôi khám máu thì nhớ tôi họ lúc chạy khám máu để mà xa xiên lăng nhanh qua họ luyện nhớ chế đã chỉ cho chính được xa xiên lăng nó chế cụ chẳng chờ thế, đó là mình được và chỉ cho phân bổ được cho nên nó cho xa chua lại. Họ nhớ cho University of California, nhớ cho San Francisco, UCSF, luôn Medical Center, nó y bộ chỉ cho bay lăng, nó cụ tàu là một chua bỏ nhớ cho New Friday, đó là một nói giờ lấy tàu kỳ tàu tàu cá mò có về cổ chua đó là thế, nó y bộ chỉ cho bay lăng đó, chế y bộ chỉ cho bay lăng từ tàu xa chua là thế. Họ là tôi xa chua lên đó và cô ở đó là chỉ mò nhá rồi gọi lòn dư là do nồng mê chi rồi gọi tôi khó thua xí xa thì giờ là tôi xa chua nó chỉ tới rồi là cô ở mò nhá thì là họ là tôi cá mò nó kỳ tàu nó cô ở tôi là hồi tiểu Delta variant đấy cô ở tôi cá mò COVID và tôi là một xí à nhớ tôi tới India đấy để cho nhớ tôi UCSF đấy để cho nâng qua để cô tàu mua auto tàu mua bưu tàu chạy khám máu để ít bụi cho bay lăng à ít bụi cho bay lăng khi tàu tàu cám máu ít bụi chỉ cho bay lăng tàu xa chua lại đó là mà all lăng cô ta cho họ tàu mua bưu tàu chạy khám máu để máu nhà chỉ nhà họ cho mua bưu tàu chạy khám máu cái gì nó chạy được tại sao nó dù tàu xa chua lại là dù gì nó tàu chẳng phá hại thì à trả dù họ cho ít tuổi kỳ tàu nữa thì kỳ tàu là tới rồi và dù mua mong chạy cụ chỉ máu nhà đó là chỉ mua mong cụ mua khám máu nhà sau thế, họ thấy chỉ mấy cái nó chỉ là ít bùa cho chỗ lâu miền liền lưng nưng, cô tàu là một xa họ chua bù lại, xa chua bù lại nó chỉ,但是nó chỉ hai dân để cho lâu, chứ chỉ là cô để xa chỗ phần bùa để cho lâu nó mà cho chỗ chỗ chỉ trồng cho số, cô tàu là một xa chua bù lại, cho lúa chỉ và trồng đậu lưng đậu tù chỉ cho xa chua kia đi.说一边呢，这个东西是那么，大家那么多少岁了？大家老听在么那边那么多少岁？我要还早点去阿美利加呢。要个地朋友说的，古人比话要多还早岁，要多蒙 TV Network， 要的那年，谁叫早岁那天那节，你要多你得查呢。Subscribe to the channel, no, ten year luchu, no, at the beta, so to cheer, no, jay, beta, here, to donate. You're shown the Naya, ya, auto sale, pay, mong, hotel, moche, miller, do, sa, you were che, don't resili, bait here, mozado, goats here, pay moche, to your da, tear, che, honda, the hot che, che, lo, che, may, la, pay, bowling, more, dishy, pay, mo, hot che, or pay, mong, yen, yes, she, su, me, ho, samone, luche, la, jato, ta, ho, pay, your bunny, your tear.你和三毛的路车包了，就多太好，不要包多多呢。北条鸟二七七，可莫阿维诺生破米的手打七七一顺背，有时间了去查博古。手动招七一背背顺背二背脚，招七一背背顺背二背脚。老幺招七一包背包二脚爷爷，招七一包背包二脚爷爷，我撞到。xem mù nhớ đầu tết chờ mình lấy cả nó chờ hai giờ rồi tụi cá mò kỳ đồ thế tụi cá mò nó chờ có gì khó quá mong hai giờ mua hai ô quạt đã là cố gắng trồng tụi cá mò cố chỉ đầu cho sửa được chế thế chỉ sửa trồng kỹ sửa kỹ đã rõ thế chỉ khả năng nhớ đầu kia đầu sửa được hai giờ cho cái sáng rồi nọ chứ nhớ đầu tết chờ mình cả nó xử lý cho Anthony Fauci cho tụi tụi thợ tụi chú gì hai giờ cái tụi chú mò chú tụi cá mò khó về có chuyện là nhớ đầu tết chờ mình lấy cả nó này cố tàu xa rồi hai tiếตัวก้ามอตัชนาคุยตะกาปีกีดัวตัวเสด็จกีกินเตาดูรูยามปีโดก่อนนู่นทรมูลเจตัชนาคุยอันเจลันมูลอ้อมพอนเดแต่สิว่าสาธิตกีลินเดอร์ล่อไปอยู่จีโตตัวมอนอญาลีนัดรู้ยงทรมูลนัดถกอลินตุนเดรู้แจ้งตุนนอนเดลัยขณะจังตัวเตียนเตาตุนตีทั้งตัวชาชัวนัดรู้เทคนิคการนั่นแหละที่เจขอหาเจอวอลิเตชเมกาปวยดักกาเกิดขอจงดัวแล้วจะอยู่ก็เสด็จต่อใจดัวเดอร์ขอนอนเจเตโรเตชเมกานอนอยู่จีวอลินเดอร์เลยจริงเทียเจยิ่งปอดต่อเลยเทียมั่งเสด็จเกิดต่อใจเดอร์เราก็จะถึงจุดตัวก้ามอเลยเทียตัวก้ามอหนึ่งยิ่งจังสี่กี่หนึ่งตาจ้าตาจ้าเลยเทียว่าว่าตัวเสด็จจวดตาเราตัวก้ามอเนาะตัวจุดตัวจ้าเสด็จเจเทีย
mình đào lúa chén đào khuyên đào lúa lan lúa chứ chỉ lấy cái họ trồng một tại ít xí đi là à sau đó quay phong bằng đào giờ thì trồng phơi chỉ mua nhẹ tôm một bù sau đó đào bò đi nó chỉ tới rồi sau đó cô thứ và chỉ mua trẻ nhỏ thì cô nhỏ đầu sau cái giờ nhảy ta lại là cô mua thì ta xí đó xí nó chỉ tổ cá mò nó họ hoặc kỳ cho tiếng năng đầu tháp lại chỉ là tổ delta variant đó xứ à tổ nó ta xí nó và America giờ thì sau đó xa chua thì tiếc mà nhưng do đi tổ cá mò nó nhưng mà tết chim cá nó vì tết chim cá nó giờ lúc tết chậu mua chua xa cho tiếng năng đầu tháp lại đi rồi giờ thì tiếng năng chỉ dừng là một xa chua xứ ta xí nó chẳng đâu thì mua là ít bùa miếng liền tổ năng và chỉ nhỏ là một xa chua nhưng mà ใจเรามันซาชั่วชั่วยิ่งมันบ้าตัวไหลเลยที่สมัยไหลจีเรามันซาชั่วดีเยาวราชอเมริกาจะชั่วตีตากันนู้เยาตาชีหอยในอเมริกาตัวมั้งสามหมู่ปูนตัวลูกเตะเลยตอนนี้เราตาชีนอมาจะเตะเฉยเราใช้เอเชียว่ายาทอลอยมูเลยแล้วกูตัวว่าจืดเตะเฉยรงว่าจีปูตัวก้ามอนเรากินตัวโดนลูกเตะเฉยตาชีนอแล้วกูก่อจียังเลยสิ่งนี้ตัวฟิลิปปินส์มันตัวไทยเตะนี่ละเตะเทศวเตกีเราแต่ฉันเราตัวก็มอเดาทำเรื่องนั้นกูจึงปีกีล่อรุ่งยอดโตสั้นดูตีเทียอุดรเตนเตจือกูจีบเข้าเลยจ่าตาลีเทียยอดโตเขาเตจือออสเตรเลียจงฟือออสเตรเลียกูต้องวัวหูก็จะตู้ปึ้งจึงตัวมันท้อจงฟือว่าใช้ชัวยี่ชัวยอดโตเขาแล้วลู่ตัวจึงรอว่าเซนีเดอร์ก็ตัวชัวปอละเดียจะตีนึงว่ามัวตัวก็มอเนาะเลยมาสาก่อนหนึ่งมือยอดหนึ่งเกี่ยนึ่งอาจจะว่ามูเชื่อเราไปสังเสริฐจะตู้ปั้งสังจะตัวมูชัวจะเอาหรือน้อยจะเอาซินนี่ออสเตรเลียเด้อนี่เราได้จะฟักกีเด้อมาไปสังเสริฐกูต่อเสริมละมือแต่จะจงหางนี่เราได้จะฟักกีวีแต่จงฟื้นฟักกีเด้อกูต่อละมือปีอยู่ก็ตีนึงอยู่จู่ยอดตื้ออยู่เขาเจียอยู่มูเขาตื้ออยู่จู่ยอดตอนเต๋อจอใจเต๋อจอใจที่แต่อยู่มูว่าข้อมอลอย่างมีมันได้อยากจังจังเตี้ยนอนหายใจอยู่ย่อมูกาแก่กาคือเตะเดอร์ละมุดกงรถเตะอยากว่าไปสังเสริฐตัวจังวัวเกย์เราจะจุ่มตีเขาไอเตี้ยอยู่ยิ่งชาชั่วปูเลยเตี้ยมาแล้วเตะปูอยู่มุดเตะนอนเขาเนาะว่าเราไปสังเสริฐกูตอมเบาเตอร์แล้วกูสายเตี้ยเขาเนาะจงฟื้นกูจะชี้หนึ่งลูกหื้อที่เจ้าละมุดเสียเสด็จเกย์ตูก็ตูซึ่งเจ้าเนาะแล้วกูเราตัดจากจงฟื้นฟักกี้เนี่ยตัวเขาเนาะเตี้ยนี่เราแต่ชินาเจ้าก็ต้องที่ชี้จะยี่ฝั่งป้วนเดอร์เป็นชั่วตัวเป็นอเมริกันจะชาชั่วเลยฮะชาจะฝั่งป้วนเดอร์จะเล่าเจ้าก็จะชาชั่วปูเลยแต่ชินาที่เมกาเราจึงมองดูลูกสังว่าจะต้องชาชั่วจากเกลารีลูกสังว่าชาชั่วดาวทับเลยเลยจะยาลูกสังเวอร์มอนต์ชาจะต้องฝั่งป้วนเดอร์และลูกสังจะต้องชาชั่วเลยมิสซิสซิปปีอย่างลูกว่าจะต้องชาชั่วจากเกลีเปล่าจากฝั่งป้วนเดอร์จะเป็นสิ่งของมิสซิสซิปปีที่เรียกดาวซาชัวเลยซื้อแต่ฉันเอาการมอกุยปีจะกล้ากินดาวขอนอกจากเขาฟลอริดาแต่กูจะรู้ว่านอกจากลุลีเปียนอกี่ดาวการมอนดาวชับเลยว่ากี่ตัวนี้นั่งกดเชียร์แต่นอกจากอินทุซื้อดาวมูเจนอกจากที่เชียร์อเมริกานอกจากที่เชียร์อเมริกาเจอเมริกายังโจไบเดนและตัวใจซื้อจีบูจีเจทอนั่งเต๋อเขาเจนเลยตัวเราหมดสาวตัวนู้ตีไปเจ้าอี้ลูกชายเลี้ยงตัววัยนู้หมอเดี๋ยวไหลเจนช่างตอนเดียแต่ชินอนเช่นดาวเล่นดาวตัวยศจีหมอเจย์ย้อนดีเดียตัวใจกูดักกะขี้ตัวเตจูเจย์มอเตนึงนอทอเต๋อเจย์ยาเดี๋ยวจีแทงกีเจย์พอตัวไหลเดียดาวตัวที่นั่งจีแทงกีเจย์เราหมดไหลแต่ชินอนเขาว่าจะนั่งจีแทงกีเจย์ตีจะจูเจย์ซื้อยอดตัวเตจะไม่การนอนยอดเรียนนั่งกูเบียร์เลียนดอลลาร์เนอะยามอโศกแก่เจตอนนี้ยอดทอแล้วยอดทอนู่ติชีลูกชายเล่นตัวเรามันนอจงฟื้นเรามวันจวนนั่งชัวมาโตหัดเดียบมันเลยปีพอยต์โจมีเรียนตัวนั่งเด้อยังสาหลายเดียแล้วยอดทอมั่วทอเต๋อเจยอดเดียตัวเจใจเด้อสาวตอนทอที่ชีกูจีมีเรียนตัวเป้สังเขาได้จะมีการนอโตแต่เราโตตีงกีจีแทงจูเจเรามูหลายฉันตอนเด็กตัวเจใจนอสาวหลายเจเช่นอนดาวตัวนั้นจะมั่วทอเต๋อเจฝั่งดาวตัวจะจะมั่วทอเต๋อเจเด้อยังตัวเดียวจะนั่งยอดจะชากาเต้เขาเต้จะไม่ได้กันเนาะที่จะนั่งฝั่งดาวจะจะดูจะมีเราจะนั่งเพื่อเจอจะนั่งหวังใกล้เต๋อเจได้เด้อตัวนี้สารละมือวีเดียจะใกล้เต๋อเจได้นะมันกูอยากจะนั่งว่ามั่วหูหรือจีชัวร้องกูอยากจะนั่งจอดเหนื่อยด้วยเจแล้วอยากจะว่าชิมันเนี่ยแทงได้เจด้วยเจแล้วนะทว่าจมูกเนี่ยแทงได้เจ๋อเลยเจ้าชูเจ้กูอยากตัวมั้ว
và cho tận đâu tổ chức chế của là một phong trọng phứ à thì chế à Nancy Pelosi giờ tổ tổ thay để cho Democrat thì nhau cho lúc tổ chế House nó từ tổ thọ cơ cả giờ Joe Biden chế là một sự sự hận gì cho họ và là một chữ chỉ một chữ chế cho tận năng à cho năng tận nó ta sĩ giờ Joe Biden có tổ idea lúc tổ chế tổ plan tổ chế nhân tất cả mấy cái nó Congress nó từ tổ là một hai mạng lợi à Supreme Court đó gì lúc đó chế tụi long tụi xe Supreme Court nhớ được tất cả mấy cái nào tụi tao làm hoài mừng lại hay tiền chỉ phụ trồng phứ làm một chữ chữ chế lên nó lại à vì thế chữ do cái trái nào này sĩ chỉ tao trở đi do cái trái Constitution nhớ được tất cả mấy cái nào và dù chữ loại chỉ mua chỉ khi lòng lý do này cả loại phụ tế thế nên nó à sai số à lúc chế bỏ nó giờ chủ lúc cả lúc tao khó đó mà à họ chỉ phụ tế năng được thể yêu nó chỉ khả năng những khó và một chỉ tao thế giờ nên là giờ mình tao lấy chủ yếu Congress nó chứ nhớ được về Congress bây giờ chủ là một cái tổ chức là một long đại Constitution mà thế là do và do tao năng đi nó thật sự mà thật sự là Congress họ một chỉ một phần sự do tao không đại thiên thì thế là tao mới chắc cái nó cho làm mù đầu mù thì nhớ được tích America nó thì cho nó chứ nhớ được họ tổ chức Senate đó lấy của tao là một khó hậu trong tao thì lấy tao ba ra cái chế là một chỉ tế khó chơi nó, dùng ba lý ý bề liền nhỉ, cho là một chỉ tế khó chơi, hay là một khó rồi nó cũng là một khó tế, à kế là một chỗ tế ba đề, à thiệt cũng là một và cho chơi xả và cho tăng là cho tăng rồi cho chế vì à hiện giờ bây giờ là cho cái chế xe xả thì toàn thể nó chỉ trả cho chế, và nó cho à và cho ba đó là yo trả cho chế và chỉ mua còn cho ba lo lì là xứ yo chỉ mua lo à cho này yo chỉ cho tăng là xứ là lo tờ son là xứ thì yo là một hoàn toàn nó chỉ trả cái chế nó là tôi mua sau tôi đi ở xe xả bùa lồng lại à thì lại cố chẳng yo là một xí giá thầu khó hậu thì yo là qua cái nó thì tại sao yo là một xí giá thì chỉ là mua à tham dự cho mình gọi là amendments nó yo là một tham dự có trách trách nó có dùng thiết chế mà nó tự xuân nó cho lưu lý biển nó trong tòa tiền là yếu quá mạng và trở nó cho lưu lý biển nó hãy cho trách cái trách nó vì à thâu lưu lý biển nó một chế lấy cú yếu là một số thế nào chứ nó cú yếu đặc là một chế chế yếu à thâu nó cho hồ Senate và yếu Chuck Schumer nó cú tòa tiền yếu là lãng tư à chỉ là một tự xuân cho trách cái trách nó thâu chế yếu chỉ bố một chế dùng gì à trong tòa tiền đời bao nhiêu yếu là y truyền y biển liền đó chỉ là ý ý à ý chủ lý nhân đấy, tại ý chủ lý nhân đấy, chỉ có là có một cho là một chỉ bộ chỉ trong biển liền đấy, chỉ có là một hoa kế là hoa kế chế giới lâu là một hoa chờ xả hoa cho tăng lo tới so đấy, thì rồi là một chỉ kho cho là hồ tiền lẹp pipe cho hoa à thầu chùa hoa nhớ cho đầu lúa chế nhưng tới khi mình cái nào anh trong tòa tiền khó nó giờ thì xuống cả đầu lúa chế chỉ ở đầu lúa lúa cao phần đầu lúa chỉ mình dùng đấy, chỉ là do kho cả tới chế nó họ chỉ cho sử cho thầu chùa à trả chùa đó là cái thế này và đây thiên hồ đó sẽ đợi cho nên là từ tám ba lâu bộ chỉ trong biển liền ở đây là cho là một chỉ kho để cho mình cả nó thế đó cá thầu và cho như họ tụ trai nó thâu ấy à cho là một qua giả qua dù có tàu rồi cho thế ô giả dù có một bỏ tàu nó chỉ là do cho à Democrat là cố gắng ba li pay point chi à trillion nha cho là một hoặc là cho là một chỉ kho hoặc là một cái human infrastructure human chỉ là một chỉ kho năng ba đồ sẽ cho cái và măng nữa mà chỉ kho năng ba đồ cho cái và măng nó chỉ hay cho là một rõ muốn như cho là một rõ cho lâu muốn như cho là rõ mình nhiều dầu muốn như cho là một thiên tử đầu tiên trở mình cả nó muốn như cho là một ba đồ tây giả và cỏ luôn tiền tên nó hú và cho Democrat là hồ tiền green deal green new deal đấy à cho Republican mà là do chính ba chữ họ bê quan chỉ truyền liền nó, tức là họ và the each truyền liền vấn đề nó chỉ là thả hậu lấy là một kho vì thế là một kho tây dạo có một bỏ thế thì tây có tàu à thằng tây nó chỉ cho Democrat lúc chủ nhiệm chỉ là một kho năng lư thế là một kho tây hóa chuẩn thế chứ đâu mu chỉ nhớ cho à họ thích Mỹ cả nó thế trong phía Mỹ cả cũng tồn ba rồi do là một à kín à thế chỉ mình cả nó giải tỏ cho năng Afghan đến gì thế nhớ đồ ta xin nó cho mình cả sau khâu nát đó là một chế lợi
อเมริกาตอหมูยอตอฮอทิชาอัฟกานิสถานตอนังโกลุชงนอเจกูตอหมูเจยังยัวตอนตอลังตอตูตอชนอจอทาลาบันกูจะยอดากาละหมูซังเตชออเมริกาโชโคนาละหมูละนอเจจอทาลาบันละติตอละหมูซังตออาดอหังละจังตอไอเตียตออเมริกาละตูกาเจเลยกูจะจานอซือเจจอบัวยาอเมริกาพุ่งยืนเจยอโจกูยอตอติชันเตที่นอติจือละยอฉังจีตอว่าเจ้าทารบานนั่นเรานอหายใจเจ้าเจี๊ยตัวเจ้าแต่ฉันนอนเจ้าทารบานตู้เป็นทารบานตัวซึ่งตอนเราขอหาเจ้าพงยืดอเมริกาต่อแต่อเมริกาจีโมดาเราที่อเมริกาจีชีดาเราลำมือป้าเจ้าแล้วนั่นเจ้ากูจะจอดเตะเปล่าเขี่ยมุกเท่าหรือลู่เตะเฉลี่ยซื้อหรือจอดเตะเฉลี่ยนั่นเราสร้างเดิมอย่าเดี๋ยวทารบานมั่วสอโตเจ้าทารบานกูมั่วจมูกหลายจับป่าอย่าขนาดกูยิ่งขอว่าว่าเทียนนั่งกันเกาหลีเจตชนาจะอเมริกาเทลิโตเชียเดี๋ยวจะต่อยจะนั่งต้มมันสีเทียนถงเดมาอเมริกากู้สายเดี๋ยวอเมริกาจะต่อจ้าว่าตื้อโตอันดับอเมริกาว่าฮอลลีวูดนู่นมันดูนั่นล่ะล่ะซื้อแต่สิแต่ชนาอีเชียกู้ต่อให้เดี๋ยวช่วยเหรอว่าหรือเรื่องหรือตัวรังต่อให้เดี๋ยวแล้วอินยูป้าอเมริกาอีเขาได้จีหรือตัวเราปุ้ยเขามองอเมริกานอล่ะซื้อเจย่อโจตัวอย่าเดี๋ยวถอดตื้ออเมริกาเราโตข้าเลยเจย์นั่นจะอเมริกาเทลิโตขี้สีขี้ดีเดี๋ยวย่อต่อเลยจะนอตัวเทียตาสีเลยจอว่าเชียนอจอกู้มาจะจอยอดโจขอว่าอเมริกาหัวเดียว special immigrant visa เด้อจะนอมาอเมริกาตู้ต่อมุ่งต่ออีเชียตัวโจไปบริจญ์ไปเลยจะจิตเอาวันต้องต่อเราหมดต่อตัวยอดโจไปมาเลยซังชัวร์แต่เรายังไม่ยอดโจขาตื้อหอจอว่าจังจิตเอาตัวจะยอดโจได้เชอร์อัฟกานิสถานเด้อตัวเราปุ้ยเดียวมาอเมริกานอนเรื่องที่สั่งเต่าเรื่องเดิมเลยนอนจากอเมริกาไอเดียแล้วตัวที่อเมริกานอนแล้วตัวเต่าที่ตัวอเมริกาอยู่จีจอนย่องหงมูกาแล้วตัวแล้วจู่เคียกแล้วก็ดีลาเต่าเจียตัวมาเดียลาเต่าเจียตัวอเมริกามันรัวไอเดียยิ่งย่อแล้วยิ่งต่อป้าอเมริกาเลยเตี้ยนะมาอเมริกามาเลยเขาพูดตัวเลยตัวจอนอนจากแล้วหัวเดียว priority two priority all นอนจาก priority e เจียยาจอตัวดอนอเมริกาเอาหนึ่งด้วนทุ่งมังดูนได้จะเตะดอนละดอนละเตะป้อนในมีหนวดเที่ยเจกูจังจิตเอาป้อเดี๋ยวมัวไปเจอแหล่งนักอเมริกากูจังยามบ้าว่าขี้ใส่ต่อแล้วจอรีจ้องหลังเตาตู่ฮอนเดอร์จอสเปเชียลอเมริกันดีซ่าเนาะเจอเมริกาเดี๋ยวตัดชนอเจอเมริกันบ้าจอรีนั่งเกาเชียหลังเลยจออเมริกาอันนี้ขอปีใส่นะเจอยาเกาเชียหลังหอมจอมบ้านเจอนั่งเกาเชียหลังเจาะว่า priority all นะเจกูจังโพสต์ตัวมันก็เดี๋ยวจะไปเจอเรื่องนี้เท่าถ้าสมมติเราจะจุดตัวเราเราจุดตัวดีลาเต่าเจียนเดี๋ยวว่าอัฟกานิสถานเดี๋ยวเรามาอเมริกามาลีฮอเดี๋ยวเก็บป้าตัวเราดาวมูเจย์ยอดตัวเขาที่จะอเมริกาเนาะยอดตัวเขาฟลอริดาเดี๋ยวเจกูต่อเดี๋ยวลูสเปียร์แอร์ไลน์ส์เนาะเนี่ยกูต่อเรามูแคนเซิลเราจะเดี๋ยวเรามูจอดเชยเกย์ยาดาวหรือยอดตัวนำมอเทนตรงนู่นเนาะขณะตื้อวิญญาณเดียร์แล้วเดียร์แล้วก็จวดจีรงเทียนแล้วกูมั่วตั้งมั่งจอแล้วจอว่าคอมพิวเตอร์แล้วเดียร์เทคโนโลยีเอาดิจิสที่ขณะว่าเราจอแล้วเราโม่ cancel แล้วดาวลู่เทียนมันจวดดาวลู่ดาวเราจียาเนี่ยเราเนาะเดียร์อีฝั่งเป้เดี๋ยวแล้วจอดาวเราว่าบ้าจะยาเต๋อฮอลฟลอริดาเนี่ยเจอแล้วกูต้องมา cancel ออปัวซาจอลู่กูย้อนตัวมันเดย์หรือย้อนตัวซันเดย์นะมองเดี๋ยวกูจะอีปวดตัวจดชีลูจะย้อนตัวเดี๋ยวอีปวดลูย้อนตัวนู่นนอเดี๋ยวกูมันตรงดีเลย์ดีเลย์นะตรงมันจัวมูลจังยาแต่มันจัวตัวลิชเชอร์ซื้อตีนแนงกูจะมันจอดกันก่อนแล้วกูต่อเดี๋ยวแล้วตัวเสริมเดี๋ยวเจียดอจอนแนงโอฮารุดอสเปียร์ฐานนอมาเสริมโกอสุมงละตีรอตื้อถ่ายจะต่อจอยเสริมอยู่เชียสาเทียเอสเปรย์กูต่อเดี๋ยวแล้วกูต่อบ้าว่าเราขอยาเขาเว็บไซต์เราขอแชทรูมดอทโจจอนังนอชิตาเอ้ยาเดี๋ยวลังตือขอสาตัวเราจะเนี่ยจอก้าเราถี่เนี่ยเราแล้วกูมั่วเขาถี่เนี่ยยอดโจสโตรที่ American Airlines แล้วกูต่อเดี๋ยวแล้วกูต่อแคนเซิลแล้วเอาไปขอไฟล์เดี๋ยวที่จั่วฝั่งปวนเดี๋ยวเราจะไฟล์เนี่ยโจซันเดย์ที่กูไปฝั่งปวนเดี๋ยว American Airlines จะไฟล์เนี่ยโจนู่นมันเดย์นู่นนอเรากูต่อโจมั่วว่าcancel เลยกูยี่ฝั่งปัวยอดโจนู่นนอเทปิจอฝั่งปัวยอดโจนามอจะกูจะโจมอนดีเลยโจมอบะมอนจัวหมดเลยวิดีแล้วเดี๋ยวหัวจัวกูจีรงยอดโจนเชิงจ่ายวันเลยจะดาเรายานได้
sao đi bia nữa chứ tiếng nông trại sao đâu cả lo nó chỉ biết là mình chỉ sao sử và dân dân cơ nhất là mình nó và dân dân sao sử hay cho lý thế chạy đặc biệt phong yêu sao đâu cố gắng bị vả và tụ hay sao sử nhất là mong TV network giờ đến nay nhỉ sai cho sao sử nó thiên nó chỉ nhà tụ đi tây trà nó subscribe đến với chung channel nó thiên nhiên lúc trước nó ai tổ tư ai tại sao sự chia nó chỉ bây thiệt kia tổ tổ này nhớ chung về nó cho nhà ở đầu xeo bây mong họ chơi mua chơi mấy lần tư sai yêu chơi đồng cái gì đi bây chia một sao đồ cầu chia bây mua chơi cho yêu đã thiết chơi hòn đã đâu họ chơi chơi lo chơi mấy lo bây bố lên mua tí gì bây mua họ chơi và bây mong nhẹ nhẹ xí xứ nên họ sáng mua nên lúc chơi là cho tôi thả hậu bây giờ ba nhà yêu thiên nên họ sáng mua nên lúc chơi bảo là cho tôi thả hậu bây giờ bảo tổ tổ này bây chờ nhau ở chi chi không mua ở bên nông sinh phòng mình sau đã chi chi ý sủng bê nhớ chơi chơi là cứ chả bỏ cú số tung châu chi ý bê bê sủng bê ở bê chùa châu chi ý bê bê sủng bê ở bê chùa lo giờ châu chi ý bao bê bao ở chùa gì gì châu chi ý bao bê bao ở chùa gì gì có chồng đâu dĩ nó chỉ ở nhau chỗ tới chỉ Canada Canada cô ta là một lúa ở tổ tiên năng ở một hồ tới chỉ mình cả nó một đồ Canada để cái lúa nó chỉ ít tổ tiên của trồng lúa bao khó cái sầu bao khó cái sầu để chỉ mua sầu tới chỉ chỉ dây li năng ở xe rồi ít tổ chỉ tận đó tới chỉ do chỗ đi bao chỗ xe để mà nhau chỗ rồi nó trồng với Canada cô ta hay thì ở tổ tiên năng nó cô ta đa trồng với Canada đa khó y cô giờ khó đa để tỉ khảo hay để cái tàu xa chua lại khó thi o cô giờ đa khó và hay để cái tàu xỉ chua ổn định thằng cái gì đã lâu khó thi pe để cô giờ khó hay thì tàu cái tàu mù trời để mình cái chủ mù xỉ chua hay để bảo tàu mong để làm cái chỉ xỉ khó thi plong để cô giờ cái tàu chủ mù bự đồ tàu lúc chế hotel và trong phủ bảo rong để li pe mong mà cái chủ quán nào thế gì, chị yên lên đó chị chọn phu Canada thế liệu tàu mua cái lúa rồi nó hay đến cái đó nó cứ giờ xả là một là chọn phu Canada chạy đấy, mà nhớ cho tàu lú xả liên tục tỷ chi là mù chị chọn phu Canada tiếp tàu khi là tới chờ cho nâng một sai là tới chờ đấy và cứ mua cho và chạy trở lại hay nó có yếu tố chủ tiếp tàu xa chua lại có yếu tố chủ là một sĩ chua thế còn gì đã lâu một rồi lại lú và tới chợ đó tàu có một sao cái chủ một chỉ chua thia tàu cá nữa cái chủ một bự rồi lúc chế hậu theo trồng phun ba đó cái bự nó đi bê mỏ xây cái bò mỏ tàu cá mỏ khó về còn cho nó cho cái mà một tàu cho họ lúc tới chợ thì họ nó để trồng phun Canada cô tàu thì lấy chỉ tàu rạc họ nó lấy cô tàu cho lù cho tới chợ America là cho chắc tới là hai tiền nhớ cho nút tỷ chua lúc gì lên tàu nó chỉ lấy cô yêu và chỉ mua cho cái yêu lên nó cho tới sang America là tiếc ít họ yêu gì chỉ cô cho họ thì yếu chủ và mua thịt khác thì yếu thứ tàu sát chua là sứ, người sát chua bù là sứ, chỉ khi nào chỉ lấy yếu la khó thì có yếu mua bự bê mỏ bể lấy cho hotel đó lấy chỉ mua khăn đó lại ở đó bên sang America, thế lấy yếu chỉ mua yếu cho mua chạy đó, nó cho nút thịt xa lúc chua lên đâu nó chỉ lấy cô yếu ba khi thì nó cho tết chờ trong địa tết sẽ đợi yếu chỉ cho America là tết mà trong địa tết sẽ đợi mua cho tết trên Canada nó ta xử lý cô to chân tổng đồ bê sừng rất đau là tiền do tới lần tiền do mù là do chủ tỷ khấu do chủ do tỷ khấu tiền chỉ sao do đa trồng phi Canada vì trồng phi Canada cô do ba lúa nâng cả cho đi xa bùa chỉ cho chia là do do mua từ nâng đa để cho một cây đi trâu lúa lì hồng qua là do có ao dặn tới rồi chỉ do mua ao dặn nó lúa tới gì đầu mù chỉ nhớ cho tới chỉ cầu liệt cầu tê chỉ cầu liệt cầu tê lần mùa và giờ kinh doanh khen trong ông tu mua hồ thì khen dầu trong nếu cô tàu phi mong tua tàu tới chợ America thế tàu cổ để cá tê hay chân được khó và nhớ tàu lưu gì lên tu nó mà America thế cổ để cá tê cú yếm ba là một trà băng răng là nhà sổ băng răng đua mà số số lưu xong tàu lưu gì lên tu nó chỉ cú yếm ít lưu xin hỏi và mua kiếm bộ tờ cho cổ để cổ tê trà lợi đi vì thế cổ để cá tê thế America chỉ là một sổ và trò và trò mà cổ để khá tê thế cổ liệt cổ tê tứ nhuận khóa là mù đã các khí sáu tông và cho áo lưu tê chờ để có cho thầy cho sĩ thả tàu để có chỉ sáu mùa khó hùa dùa hùa kế hùa kế đó thì nó nhớ rồi nó kèm dầu dòng cô ta hãy tìa tư ba hãy tìa dùa kế sinh chân xia
ยี่ห้อวลีจ่าตาชินห้อยอบ้านกาชีตัวเทียเจก็เลยกาเต้ที่อเมริกามาเดียขอเรื่องบ้านเราชีบ้านทางตัวชีตัวเลยบ้านก็เลยจะปังเจ้าเดอป้าตีไทยต่อเลยรู้เต้ชาวซื้อรัชมาก็เลยก็เต้กูต่อเดียก็เลยกาเต้ยังจีมันยังย้อนยังตื่นก็เลยกาเต้ชีชัวเดียก็เลยก็เต้ยังย้อนเจอชินบ้านตัวก็เลยก็เต้ซื้อเดี๋ยวเขาเตะเก็บบ้านนะเดี๋ยวยังบ้านตัวก็เลยก็เตะซื้อเจอยันนั่นก็เลยก็เตะสายเดียย้ายตัวพงยืดเที่ยชินบ้านเนี่ยนุ่มบ้านย้อนตัวอยู่เนาะปวดจีเนาะพงยืดยาโดนลามูไหลมามาตัวเล็กเตะตื้อโตลำมูสีจ้วนรั่วสดๆเราอเมริกาเทียก็เลยก้าเตะลำมูสีลำมูโซ่ปังจังนี่นอนใจก็เลยก็เตะก็เลยลำมูสีจ้วนรั่วขี้อาใจก็เลยก็เตะยังบ้าโตเลยเทียนอกจากลูกชงนอนกูจังชิตาป้อใจก็เลยก็เตะป่วยยังบ้าสีเตะนอนแต่สมัยตอนฉันก็เลยก็เตะกูจะจอดเหนียงเลยเทียร่มมอหลับจีชุ่มมอนอจะชั่วหลับจีมอจอดเทียจะยันนากูจีป้อใจแล้วป้อมึงเนี่ยจอดยังลำมูสีจ้วนรั่วแต่สมัยก็เลยก็เตะกูต่อเดียก็เลยก็เตะตัวจ่อเสียเดี๋ยวย้อนย้อนพงยืดที่สมัยจีบเอาเดี๋ยวว่าจากก็เลยคาเตชินบ้าว่ายังย้อนแต่รอซื้อแล้วตัวต่อเสียสตองยอดถอดลูกโตลินดูชงโทรมานอนหลับว่าแล้วตัวไอเดียจีมอ9号号อยู่ที่ขี้สตองถอดตัวยังย้อนถาจีมอสตองเกิดที่เราตัวมันเลยลูกเจ๋อหลับลูกเจ๋อก็เลยคาเตก็เลยก็เตเนี่ยรอมูรอชิถาแต่เราตัวมันหลับเดี๋ยวจีว่าพงยืดเราก็เลยคาเตหลับแต่สมัยตัดสินนอนเจ้ากูฮะสาเดี๋ยวดักการมัวพงยืดวันที่เดี๋ยวเอาลูกกอลิเต้เชิญนั่นมาแล้วกูต่อสาเลยเดี๋ยวเราจะได้ข้าวเรามาชี้กงอินุตุซื้อแต่ชิมันจังต่อเดี๋ยวเราเต้เก็บเราเต้พงยืนเราจะเงียนเจ้าเงียจะยันน่าจะจ่ายเดี๋ยวอยู่ว่าอย่าอีหายนั่งอยู่สาชี้กงบ่ตื่นเราลงกอลิอยู่เต้พงยืนชี้เรามุ่งจวดชัวว่าตอนเราอยู่ชี้กงชี้ต่ออเมริกากอลิเต้มาชี้สาเดี๋ยวกอลิคาเต้ยาอเมริกาตัวว่าเดย์จ่อกอลซื้อเจอเมริกาเทลิจ่ายกอลิคาเต้โอเลนเดอร์ซื้อเจอเขาว่ากงชี้ต่อเจอยาเขานอซื้อก็เลยก็เต้เราก็ซาเดียก็เลยเขาเต้เจแล้วจ่อเกยจ้อนแล้วจะจ่อโตเต้เฉยจ่อเหนี่ยเต้เต้เฉยแบบมึงจีโตเจยันเดอว่ายาเดียวชี้กงมายาจู่ยาหายชี้หอบเนี่ยนู่นแล้วกูจังชี้ถากก็ชี้หอบแต่รอแล้วจ่อตีนั่งว่าเต้ทั้งใจจีโตชินจีละมึงเลยเต้ยี่เชี่ยตัวโยตาก็เลยก็เต้ก็เลยเขาเต้เนี่ยกูโตตีหมดเจียบุตรชงอีเชี่ยจูปชี้จ้อนตลอดมึงเลยแต่ฉันนอนแล้วจ่อนั่งทั้งหนึ่งใจว่ายาทอลอตีเนี่ยฉันดักกูเนี่ยฉันไปเลยตัวจวดจีโตจะแต่ฉันนอนตื่นเหล่าหังเลยอีเชี่ยกูจะซาเดียนเชียโตกี่เตะวันเตะแล้วจะไปสั่งยาละมือชี้กงวันเตะถอดละกี่มั่วดาวมึงยอดจะเขาว่าเตะชัวเตะชัวจะกูโตเดียแต่ฉันนอนจังฟิชัวกูโตตัวหมดใจซื้อไปสั่งดาวเมียนเลียนตูตินังคอนอตื้อดียอดเดียตูก้ามอเขาเวกเขาจวนกูเหยดักกาปีกินสีเหลือเทียชัวมาชัวกูเหยจื้อเตะเชิงรงหังหายจนเดียตูก้ามอเขาเวนะตูก้ามอเราตื้อจะสู้เช้าเนี่ยจะเขาชัวเตะเนี่ยจะเขาบูฮันแต่สมัยถอดเช้าเดียจะชัวกูโตลำมือเกาเจียกูโตลำมือว่ากูนั่งดาวเทียตัวลำมือชาชัวปูโตเตะเชิงชัวเดียแต่สมัยจังโตเตะชัวลู่เตะเชิงลู่ว่าชาชัวโตตินังโตชับเหลือลียแต่ฉันตัวก็มองเดี๋ยวทำเดี๋ยวเรียนนะกูอยากกี่เนี่ยตัวที่จะชัวร์หรือเทียจะชัวร์กูต่อให้เตี้ยตัวเนี่ยตอนนู้นน้องมันจีจอจีลังกูอยากตัวกี่ตัวตัวก็มองน้องกี่ตัวตัวก็มองน้องยังต่อให้เตี้ยอยู่เรื่อยอยู่รอแต่ก็กี่ตัวอยู่ซื้อจะเรียนต่อใส่ต่อให้เตี้ยอยู่ย้อนตัวละมือจังฟ้าช่วยตัวชัวร์จีจอจีตัวนั่งว่าตัวกี่ตัวตัวก็มองน้องกูอยากมั่วเนี่ยตัวนั่งกูรู้รอแต่ฉันนอนแล้วกูจะต้องมุ่งเกย์ใจเกย์รอดาวหังลีอีพอยน์อ้อมเมียนเลียนตุนที่นั่งแต่ฉันนอนกูต้องโทรมาหยวนย่อเป็นหัวใจย่อตัวหัวรู้รอจู่จงเขาลูกสังหูนานเด้อชาเด้อว่าย่อตัวหัวรู้รอรันจีจีเด้อกูจะอีพอยน์จีเมียนเลียนตุนนั่งกูจะต้องโทรมาหยวนย่อตัวหัวใจก็จีซอเต๋อจงฟื้นกูจะต้องมุ่งชวนจัวก้ามอทุเรศตัวรอใช่ว่าหลังที่พอตัวก้ามอนอายุจะมุกคอเลยแต่ว่าซื้อกับตัวก้ามอนจีท้อว่าไปตอนนั้นทับปลาเตะดาวมูเจียนยอดตัวที่เจอพม่าเจ้ากูต่อเตียนยอดตัวเจ้านอยตัวเท่าเจ้าตู้ปังเริงมินออนไลน์กูต่อละมูจานตัวแข่งว่าตัวเท่าPrime Minister ท้ายเจียนนายกตัวจานว่า Prime Minister หรือตัวจานยอดตัวว่านู่นมองเด้อกูอยากเจ้าลูกหลีต่อก้าถอนในตอนเราหมดจังคือขี่จ้าเต้เฉยพม่าเดินยอดเจ้าลูกถอลูกอ้อเลี้ยงดูตีอีช่องอ้อเชี่ยนังกอีนอนมาปังเจิงมิงออนหลังยาตัวตัวเท่ากูตอนเราหมด
sang hu chi cha te cha vi ne sa hai te zo ke sai cha wo nyo don lu ko yin du chong wa chen nang go tou lo mon de chi mo ke yan yang nyo to zo ke sai cha de je an san su ki lu gong ho national league for democracy ko do la mu yang no jun dao de yan no peng zhen da peng zhen ko do de li no de chi mo ke yan yang an san su ki le yang yi zo bei feng bo de da no de je du ke cha he de yo zu a jia a nan go chi feng bo a zo peng zhen wa ดอนแล้วว่าจาได้จะอย่าเดี๋ยวแล้วมวยจะไปเป็นของบ่ล่ะจะแล้วชาขออ่าสาธุชีฟังบ่นั่นล่ะจะอย่าตอจะชิมกันจังจังที่เรียนตอละมันจังคือที่จะตัดชนะเนี่ยตอจะรู้ให้เดียวนี่อยู่ละหมู่ใช้ชัวก็หมู่เกยใส่จานจังจังตอที่จะพม่าเดอวันเตถลุยหลินดูชงออเชียนั่นก็ไปคนหายนามันจังตอนจังเดี๋ยวฉันจะบอกให้ว่าตอถ้าสมมุติชนะเจนี่ก็ต้องให้เดียว วีเอเดียจะหนอจื้อเนี่ยจะเอาแต่จะพม่าเดอเท่าหลอมหมู่เหล่ามาจะเป็นเรื่องจ้าซื้อเจตัดชนะในกู้ยาละมัวตัวเธอเอ้ยฮะเดียสายเดียเนี่ยจะเท่าเนี่ยเป็นเรื่องจ้าซื้อเอจิตใจจะเป็นเรื่องจ้าเลยนั่นจะรอนั่นเลยจะจะหนอจื้อว่าจะเป็นเป็นเรื่องหลอมหมู่ได้จ้าได้เช่าแต่ในสารเดออันสังสุขีเจนี่ต้องปล้องดูเจตัดชนะกู้จังมั่วหายจิตตัวตาเราเลยนั่นจะทุนนอนแล้วกู้จังที่หายกู้เป็น ก็เกิดจากนั้นจะว่าตัวเรื่องเรื่องอีเทียตัวหนึ่งตัวตัวฮะชาเทียตัวนั้นจะกู้ตัวทองมันจะมาเกิดเนี่ยเราตัดสินเนาะแล้วอย่างสักส่วนเนี่ยที่ที่หนึ่งชาชิดันจีนนั้นมันจะกู้ยาเกิดชามงชามงนะกู้ยาชามงตุเชะชามงตุเชะละมูแต่ว่าเจนังมงสังลีนั่นตัวฮะลูรอมเมอร์เซตท่านสินั่นตัวลูรอมเฟรสโนนะลีตัวว่าเก่า จะเล่านึกว่าตัดสินนั่งเลยยันเดอร์เจสซ์จัวมังสังดีแล้วกูจะเจอเนี่ยเราว่าเกจายเนี่ยตัวฮารุรอฟเรสโนนาเนี่ยตัวเดิมมังแมนมาโรชาโปที่จะเกจจัวที่จะเกเบลมันมันลุ้นทัดใจฮูตัวว่าสุลียาชิชิจัวอัปลอปลอจัวเจ้าออสุนจุยาลียาชิชิจัวเปจัวอัปลอปลอเปจัวเทียบปากเกาหลีชิชิจัวอัปลอเปจัวเจ้าเจ้าเจ้าเป อันนี้มันก็ยาเฉยมังสังว่าเขาลูกรอเฟรสโนนาและหลังจีน่าตัวว่ากูจะต้องตัดสินนั่งย่อโตลูกชงโตละมโนละตัดสินน่าย่อโตนู่ตีก็เปล่าก็จีลูกยี่หลินดูน่าและกูย่อละมุจอนึ่งปลีย่อโตเดมังวูดูเชวันดังที่จอปลีเนี่ยจะแก้ชัสนาที่จะแก้ไม่เข็นเลยอีเทียหูเดชช์มังวูมโนนู่ทัดใจหูโตเนี่ยจะว่าชิชิจัวชาเปล่าสุนโตจัวจัวจัวหน่อยยังช่องย่อชิชิจัวไปโตจีจัวอ้อจัวชาเทียส่งสัวว่าย่อชิชิจัวเปล่าสุนจัวจัวเปล่าจัวชีเดาเดาเจกูย่าว่าเ
nào nó mà lộ nụ thảo trời hồ trò nọ lăng và chi bê xuân trâu chua bê yì yì bào yì nọ trá và chi chi chua bê chi chi bê chi yì yì thế liê hòa và chi chi chua bê trâu chua xuân yì yì bê và cho nên chi kết thương trá sư đời bê cho xóa sư nhớ đồng hồ nó mà cho là một sầu lý nọ sư trá khá là tài kì bê mẹ trá khá là một cổng thâu xóa sư đua chia sẻ trong tình này sẽ đại dân chi kế nọ cá nè rong bê mạ sinh sư đua của yàm bì vào.